계절이 지나가는 하늘에는 가을로 가득 차 있습니다. 나는 아무 걱정도 없이 가을 속의 별들을 다 헬 듯합니다. 가슴 속에 하나, 둘 새겨지는 별을 이제 다 못하는 것은 휘 아침이 오는 까닭이오, 내일 밤이 남은 까닭이오 아직 나의 청춘이 다하지 않은 까닭입니다. 별 하나의 추억과, 별 하나의 사랑과, 별 하나의 쓸쓸함과, 별 하나의 동경과, 별 하나의 시와 운율로 가득 찬 시각, 시해는 밤 제작 김수환, 기술 임채은, 진행 김소현 매주 수요일 6시에 만나요. 다음 영상에서 만나요. 다음 영상에서 만나요. 다음 영상에서 만나요.